అసలు 'ఐబొమ్మ' అనే పేరు ఎలా వచ్చిందో మీకు తెలుసా? నేను వివరిస్తాను వినండి. 'ఐబొమ్మ' రవి పోలీస్ విచారణలో రవి తెలిపిన వివరాలు విశాఖలో సినిమాను బొమ్మ అనేవాళ్ళం. ఐబొమ్మ అంటే ఇంటర్నెట్ బొమ్మ. ఇంటర్నెట్‌లో బొమ్మ చూపిస్తున్నాం కదా! అందుకే అలా పేరు పెట్టా. అలాగే మరో వెబ్‌సైట్ ఒప్పం మొదటగా పేరు అది కాదు. బలపం అనే పేరు పెడదామని అనుకున్నాం. కానీ డొమైన్స్ నేమ్‌లో ఎల్ అనే అక్షరంలో సాంకేతిక సమస్యలు వచ్చాయి. అందుకే బప్పం అని పెట్టాల్సి వచ్చింది. పైరసీ వెబ్‌సైట్స్ నుంచే సినిమాలు రికార్డ్ చేశాం. ఓటీటీలో వచ్చే కంటెంట్‌ను సైతం రికార్డ్ చేయగలిగాం. అలా రికార్డ్ చేసిన సినిమా ఆడియో, వీడియో క్వాలిటీ పెంచేందుకు కరేబియన్ దీవుల్లో ఔట్ సోర్సింగ్ వాళ్ళతో ఒప్పందం చేసుకున్నాం. అలాగే తాను అప్‌లోడ్ చేసిన సినిమాలను టెలిగ్రామ్ ఛానెల్స్ నుంచి సేకరించినవే అని రవి ఒప్పుకున్నాడు. ఇక రవి మెయిల్స్‌లో స్పామ్, హైడ్ ఫైల్స్‌లో డాటా మొత్తం